이번 참가자 박경덕 씨. 박경덕 씨 나와 주십시오. 어서 오세요. 자, 어르신 계단 조심하십시오. 예. 경덕이 파이팅! 환영합니다. 운동 좀 하신 것 같은데? 몸 좋아, 몸 좋아. 이분이 형사인 것 같아. 약간 복싱 할 것 같은 그런 느낌도 나시고. 야인 시대에 나오실 것처럼. 남자다우시다. 자, 본인 소개를 부탁드립니다. 네, 안녕하십니까. 최강의 비주얼과 최강의 피지컬을 가지고 있는 신안군에서 김양식업을 하고 있는 박경덕입니다. 환영합니다. 되게 약간 마도로스 느낌이 있어. 바다. 파라사나이. 저희가 이제 45세 이상을 지금 오비브로 모시고 예심을 치렀는데 저보다 형님들이 많으신데요. 이분은 오비브의 막내십니다. 이분이 막내시라고? 막내라는 수식어가. 자, 오비브 막내 몇 살이십니까? 나이가? 수백 번을 들어도 믿을 수 없겠지만 올해 46살이고요. 46살이고요. 46살. 뭐 충격적인 부분이 있습니다. 와, 79년생. 야, 우리 아빠보다 적어. 와, 반전인데? 참고로 장윤정 마스터님하고 동갑입니다. 친구예요, 친구. 장윤정 씨 친구. 잠깐, 그러면 장민호 마스터보다 동생이 민호 형보다 나보다 한참 동생이네. 네, 형님. 네, 형님. 장민호 씨가 형이에요. 네, 맞습니다. 와, 너무 웃기다. 아니 저기 뭘 잘못 드신 거예요? 무슨 소리예요? 뭘 잘못 먹긴요. 아니 저기 자, 오비브 막내입니다. 박경덕 씨 무대 준비해 주십시오. 화이팅! 경덕 화이팅! 파이팅! 마미 화이팅! 박경덕 씨의 무대 지금 시작합니다. 기대된다. 갈대밭이 보이는 언덕 뭐야? 갈대밭이 보이는 언덕 목소리 왜 이렇게 미성이야? 동남 갈대밭이 보이는 언덕 미성 어떻게 한 거지? 진짜요? 특이하다 목소리가. 갈대밭이 보이는 언덕 뭐야? 통나무 집 창가에 길 떠난 소녀같이 하얗게 밤을 새우네 힘이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소린가 숨어흐른 바람 소리 둘이서 갔던 갈대밭길에 달은 치고 있는데 잊는다 하고 무슨 이유로 눈물이 날까요 눈물이 날
지리는 사슬처럼 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어오는 바람 소리 쓸쓸한 갈대숲에 숨어오는 바람 소리 와 진짜. 어머 웬일이야. 어머 웬일이야. 어머 웬일이야. 누가 딴 사람이 들어가 있는 거? 박경덕 씨의 무대였습니다. 하트의 개수는 모두 17개입니다. 그렇게 아니야? 왜? 와 진짜 너무나 신선한 충격이었다. 진짜 반전이네. 진짜 찐반전. 와. 충격적이네 진짜. 주영훈 마스터가 굉장히 일찍 눌렀습니다. 아, 저 정말 깜짝 놀랐어요. 저는 이제 당연히 저분이 허스키한 목소리로 끈적끈적한 무언가를 보여줄 줄 알았는데 갑자기 아니 백이성 씨 얼굴에 조성모 씨 목소리가 나온 것 같았어요. 맞아. 완전히 미성이. 아까 충격적이네 진짜. 갈대밭이 보이는 우와 목소리 뭐야? 갈대밭이 미성이야. 보이는 미성이야. 미성이야. 아 진짜 반전이었어. 쓸쓸한 갈대숲에 세상에. 전 이렇게 맑은 미성을 최근에 본 적이 없는 것 같아요. 너무 이뻤어요. 우리 보통 미성을 노래 들으면요, 처음부터 끝까지 미성을 들었을 때 아 하고 듣다가 다 듣고 나면 조금 그냥 그렇게 흘러가는구나라고 해서 보통 노래를 듣는데, 경덕 씨 굉장히 큰 독특한 매력이 중간에 억지로 내는 갈성이 아닌데 중간에 살짝 갈리는 소리들이 나와요. 맞아. 막 피자 같은 거 막 많이 먹다가 중간에 시원하게 한국 음식 한번 딱 먹는 듯한 느낌? 숨어오는 바람 소리 억지로 된 게 아니라 원래 가지고 있는 게 재능이라는 거. 진짜로요? 진짜 독특하시다. 야, 너 잘 되겠다. 잘 될 거야. 그래. 네, 형님. 그래. 파이팅하고. 제가 왜 이렇게 싸가지 없어 보이지? 귀여우셔. 이 정도 미성이면은 본선 가야 되는데. 그러니까. 영탁 씨가 끝까지 고민하다가 하트를 안 줬습니다. 미쳤어. 그게 제가 잠깐 미쳤었나 왜 봅니다. 그랬어? 바이브레이션 같은 경우도 또 다 똑같은 바이브레이션을 사용하시더라고요. 네, 이게 이런 게 뭐 여러 가지 조금 옵션의 다양화가 좀 적용이 되었으면 조금 더 멋있으셨을 텐데 야. 그런 부분들이 네. 조금 제가 네. 마음이 움직이질 못했던 것 같아요. 예, 그래서 죄송하지만 네, 노래는 네, 너무 네. 잘 들었습니다. 감사합니다. 네. 우리 오비브 박경덕 씨 하트 17개 예비 합격자입니다. 수고하셨습니다. 경덕아 파이팅하고. 네. 파이팅 한 번에. 파이팅. 그래. 경덕아 수고했어. 파이팅. 아니 나이가 왜 이렇게 어렸어? 몰랐어. 와 최고.